ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ టు అవర్ యూట్యూబ్ లక్కీ టిప్స్ ఛానల్. ఈరోజు మనము నేర్చుకోబోయే చిటిక ఏంటంటే దగ్గు, జలుబు, ఫీవర్ ఇలాంటివి వచ్చినప్పుడు మనము ఎలాంటి జాగ్రత్తలు తీసుకోవాలని ఒక చిన్న చిటిక రూపంలో నేను మీకు ఇప్పుడు చూపించబోతున్నాను. చెప్పాను కదండి ఏమేమి ఇంగ్రీడియంట్స్ కావాలో అదంతా నేను దగ్గరుండి మీకు చూపించబోతున్నాను. ఫస్ట్ వచ్చేసి డ్రై జింజర్. ఇది డ్రై జింజరు మీకు ఎంత క్వాంటిటీకి కావాలన్నా చేసుకోవచ్చు. నేనైతే ఒక ముక్క తీసుకున్నాను డ్రై జింజరు. నెక్స్ట్ వచ్చేసి మీకు తులసి ముక్కలు ఒక మనకి సరిపోయేంత తీసుకొనొచ్చు. నేను ఇప్పుడు చూపించేదానికి కొంచెంగా పెట్టాను ఇక్కడ. నెక్స్ట్ మీరు కొంచెం క్వాంటిటీ చాలా తీసుకొని చేసినా కూడా అది కూడా ఓకే. నెక్స్ట్ వచ్చేసి తులసి అయినాక మిరియాలు, బ్లాక్ మిరియాలు. ఇది మిరియాలు కూడా బ్లాక్ మిరియాలు నేను కొంచెం తీసుకున్నాను. అంతా ఇది కొంచెంగా తీసుకున్నాను. నేను చేసేటప్పుడు ఇంకా నాకు చాలా ఒక్క మంత్కి సరిపోయేంత చేసేటప్పుడు ఇంకా కొంచెం క్వాంటిటీ చాలా తీసుకుంటాను. నెక్స్ట్ వచ్చేసి అల్లం, పచ్చి అల్లము. నెక్స్ట్ వచ్చేసి పచ్చి అల్లం కూడా కొంచెం తీసుకున్నాను. తర్వాత హనీ, తేనె కూడా దానికి సరిపోయేంత మిక్స్ చేసుకోవాలి మనం. తర్వాత పసుపు. అంతే. ఇదంతా మన ఇంట్లో దొరికే న్యాచురల్గా దొరికే ఐటమ్సేనండి. పసుపు కొమ్మలు తీసుకొని ఇంట్లోనే మిక్సీతో వేసుకొని ఇలా పౌడర్ లాగా చేసుకుంటే అది మనకి ఇంకా బాగా ఉంటుంది అనేసి నా అభిప్రాయం. అన్ని ఇంగ్రీడియంట్స్ తీసుకున్న తర్వాత ఇప్పుడు తయారు చేసే విధానం ఎలా అనేది నేను చూపించబోతున్నాను. డ్రై జింజర్ని తీసుకొని మనము కొంచెం మిక్సీ జార్లోకి వేసుకొని కొంచెం పౌడర్ లాగా చేసుకోవాలి. ఫస్ట్ దాన్ని చేసుకొని పౌడర్ లాగా దాన్ని పక్కన పెట్టి నెక్స్ట్ పెప్పర్ కూడా మీకు పౌడర్ ఉంటే ఓకే, లేదంటే మీరు పెప్పర్ తీసుకొని దాన్ని కూడా మిక్సీ జార్లోకి వేసుకొని పౌడర్ చేసుకొని దాన్ని పక్కన తీసి పెట్టుకొని చుంటిని బాగా శుభ్రంగా వాష్ చేసి తర్వాత దాన్ని పైన స్కిన్ అంతా పట్టంతా తీసేసి తర్వాత దాన్ని మనము మిక్సీ జార్లోకి వేసుకొని దాన్ని గ్రైండ్ చేసుకొని పేస్ట్ లాగా వస్తుంది కదా చుంటిని. ఖాళీ జ్యూస్ మాత్రం తీసుకొని అది తొక్కంతా మనము తీసి అవతల పడేసినా ఓకే, మనకి అదంతా అవసరం ఉండదు. నెక్స్ట్ వచ్చేసి ఏంటంటే పసుపు. మనకి ఎలా పౌడర్ లాగే ఉంది పసుపు, దాన్ని మనం ఏమి పౌడర్ చేసేంత ఏమీ ఉండదు. నెక్స్ట్ హనీ. మనం అన్నీ తీసుకొనేసి ఇప్పుడు ఎలా చేయాలి, ఏం చేయాలనేది నేను చూపించబోతున్నాను. చూడండి ఫ్రెండ్స్, నేనంతా జ్యూసు పౌడర్ లాగా చేసి అన్నీ తీసుకొని ఒక దాంట్లో పెట్టుకున్నాను. ఇప్పుడు దీన్ని ఎలా మిక్స్ చేయాలనేసి నేను చూపించబోతున్నాను. ఇది ఫస్ట్ మనము జింజర్ జ్యూస్ ఉంది కదా, జింజర్ జ్యూస్లకి డ్రై శుంఠి పౌడరు 1 స్పూన్ వేస్తాను నేను. 1 స్పూను. మీకు ఇంకా చాలా కావాలా, 1 మంత్కి సరిపోయేంత కావాలంటే మీరు ఇంకొంచెం ఎక్కువ కూడా వేసుకోవచ్చు. నెక్స్ట్ తులసిది మనం పేస్ట్ లాగా వచ్చి ఉంటుంది, కొంచెం జ్యూస్ లాగా కూడా ఉంటుంది. అది వేసినా సరిపోతుంది. అలాగే ఒక 1/2 స్పూన్ అంతా నేను పెప్పర్ కూడా వేస్తాను. పెప్పర్ పౌడరు ఒక 1/2 స్పూన్ అంతా వేస్తా ఉన్నాను. తర్వాత ఒక కొంచెంగా సరిపోయేంత పసుపు చాలా ఉంటే కొంచెం మనకి అది తినడానికి కొంచెం ఇబ్బందిగా ఉంటుంది కాబట్టి మనము పసుపు తగినంత వేసుకోనొచ్చు. దాన్ని బాగా మిక్స్ చేయాలా. ఇలా మిక్స్ చేస్తున్నాను నేను. ఇది బాగా మిక్స్ చేసిన తర్వాత మనకి కొంచెం థిక్గా ఉందా, కొంచెం థిన్గా ఉంది అని మనం చూసుకొని ఇది కొంచెం ఇంకా జ్యూస్ లాగే ఉంది. అందుకని నేను దీనికి ఇంకా కొంచెం సరిపోయేంత డ్రై జింజర్ పౌడర్ని యాడ్ చేస్తా ఉన్నాను. ఒక స్పూన్ ఇంకా హనీ తీసుకొని వేస్తున్నాను. హనీ అలాగే మనకి దగ్గుకి చాలా మంచిది, హెల్త్కి కూడా చాలా మంచిది హనీ. అందుకే హనీ కూడా దీంట్లో వేసేసి
కొంచెం సాఫ్ట్గా నేను మిక్స్ చేస్తున్నాను. బాగా మిక్స్ చేసిన తర్వాత మనకి దానికి కొంచెం సాల్ట్ మిక్స్ చేసినా పర్వాలేదు, మిక్స్ చేయకపోయినా పర్వాలేదు. మీకు కావాలంటే అది టేస్ట్ చూసుకొని మీరు మిక్స్ చేయాలనుకుంటే మీరు చేసుకోనొచ్చు. మీకు ఇష్టం లేదు సాల్ట్ ఉంటే నో ప్రాబ్లం, చేసుకోకపోయినా పర్వాలేదు. కొంచెంగా సాల్ట్ని మిక్స్ చేస్తున్నాను అంతే. దాన్ని బాగా మిక్స్ చేయాలి. ఇంగ్రీడియంట్స్ వేసి మిక్స్ చేసిన తర్వాత మనకి ఇలాంటి పేస్ట్ దొరుకుతుంది. ఇలాంటి పేస్ట్ దాంట్లో కొంచెం ఉంటలుగా లేకుండా మనము సాఫ్ట్గా కొంచెం దాన్ని నీట్గా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకొని తర్వాత మనము దానికి సరిపోయేంత, అంటే ఇప్పుడు మనము పెప్పరు, జింజరు ఇవంతా కొంచెం కారం రూపంలో ఉంటుంది. అందుకని మనము పిల్లవాళ్ళు కానీ దాన్ని తినడానికి కొంచెం ఇబ్బందిగా అనిపిస్తుంది. అందుకని మనము హనీ వాళ్ళకి సరిపోయేంత, వాళ్ళకి కొంచెం స్వీట్గా ఉండొచ్చు అలాగా మనము మిక్స్ చేసుకోవాలి. హనీ వాళ్ళకి కొంచెం కారం చాలా ఎక్కువ లేకుండా కొంచెం తక్కువగా ఉండేలాగా మనము హనీని దాంట్లోకి మిక్స్ చేస్తే అంత కారము ఉండదు. పిల్లలు ఇష్టంగా తింటారు. దాన్ని అంత కరిగేలాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ అయిన తర్వాత అదని మనము ఇదే బౌల్లో పెట్టుకునే పర్వాలేదు, లేదంటే వేరే బౌల్లోకి తీసుకునే పర్వాలేదు. నేను అంటే ఇదే బౌల్లో పెట్టుకుంటాను, ఎందుకంటే నేను దానికి సరిపోయేలాంటి బౌల్ తీసుకున్నాను ఫస్టే. ఓకే, ఇప్పుడు నేను టేస్ట్ చేసి చూపిస్తాను మీకు. ఓకే నా ఫ్రెండ్స్, నేను తీసుకొని ఇదంతా మనము ఇంగ్రీడియంట్స్ అంతాను మిక్స్ చేసుకున్న పేస్ట్ మనకి దొరికింది. అది ఇప్పుడు మనము ఒకసారి టేస్ట్ చూస్తాను, నేను ఎలా ఉంది అని మీకు చెప్తాను. మీరు ఇంట్లో ట్రై చేసి మాకి కామెంట్ చేయండి, ఓకేనా? నేను టేస్ట్ చేస్తాను ఇప్పుడు. ఇంకొక స్పూన్ తీసుకున్నాను, చిన్నది ఒక స్పూను కొంచెం తీసుకున్నాను. ఓకే ఫ్రెండ్స్, బాగుంది, కానీ కొంచెం ఘాటుగా ఉంది. అందుకని మనము పిల్లలంతా ఇంత ఘాటుగా ఉంటే తినరనేసి మనం ఏం చేయాలంటే దీనికి ఇంకొంచెం అని నెక్స్ట్ సాల్ట్ కొంచెం మిక్స్ చేసుకుంటే మనకి ఇంకా బాగుంటుంది. కొంచెం తీయగా అనిపించేదానికి పిల్లోళ్ళు ఇబ్బంది లేకుండా దాన్ని తినగలుగుతారు. లేదంటే చాలా ఘాటుగా ఉంటే వాళ్ళకి తినబుద్ధి కాదు. అందుకనే నేను ఇంకొంచెం దానికి తేనె మిక్స్ చేస్తాను. చూసారు కదా ఫ్రెండ్స్, నేను మిక్స్ చేశాను. నెక్స్ట్ కొంచెం సాల్ట్, కొంచెం తేనె యాడ్ చేశాను. మళ్ళీ దాన్ని బాగా పేస్ట్ లాకి కలుపుకొని బాగా మిక్స్ చేయాలి దాన్ని. మళ్ళీ తర్వాత మనము ఇంకొకసారి టేస్ట్ చేసి చూస్తాను. ఓకే ఫ్రెండ్స్, సూపర్గా ఉంది. ఇప్పుడంటే అందరూ తినగలగరు, పిల్లోళ్ళు కానీ పెద్దోళ్ళు కానీ. యా ఏజ్ గ్రూప్ అంటే దీనికి ఏమి లిమిట్స్ లేదు. అందుకనే ఇది ఎవరన్నా తీసుకోవచ్చు. దగ్గు, జలుబు, ఫీవర్ ఇలాంటివి వచ్చినప్పుడు, అసలే ఇప్పుడు వెదర్ అంటే బాగలేదు, ఇలాంటి టైంలో మనం చేసుకొని ఒక 1 month 2 months కూడా ఇది ఏమి చెడిపోదు, యూజ్ చేసుకొనొచ్చు, రెగ్యులర్గా తీసుకోనొచ్చు. మీకు అది ఇబ్బందిగా ఉంటుంది రెగ్యులర్గా తీసుకొనేకే అనిపిస్తే మీరు వీక్లీ 3 times ఆర్ 2 times తీసుకొనొచ్చు. అది చిన్న స్పూన్తో, పెద్దవాళ్ళంటే 1/2 spoon తీసుకొనొచ్చు, చిన్నవాళ్ళంటే 1/4 spoon తీసుకుంటే సరిపోతుంది. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, చూసారు కదా, మన ఈరోజు చిటిక ముగిసింది. నెక్స్ట్ వీక్ నేను ఇంకా కొత్త వీడియోస్ మీ ముందుకు వస్తాను. ఇంట్లో ట్రై చేయండి. ట్రై చేసి మీకు నచ్చినట్లయితే మా వీడియోకి కామెంట్ పెట్టండి. మా ఛానల్ ఇంకా మీరు సబ్స్క్రైబ్ చేసుకోలేదంటే సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.